목욕 한번 해볼까? 요즘 나라가 평화롭건. 나도 목욕 낼까? 애치개물이에요. 오늘 다섯 개로 애치개물에다가 눈을 붙이겠습니다. 자, 한번 해보도록 하겠습니다. 자, 먼저 애치개물 부탁 붙었어. 눈 5개를 준비합니다. 자, 그 다음에 애치개물 한번 뜯어보겠습니다. 먼저 마카롱부터 뜯어주겠습니다. 와, 떼보는 거 진짜 좋습니다. 이거 와, 진짜 재밌게 한번 이거 처음이에요. 이거 와, 진짜 재밌겠다. 네, 먹다가 뱉다가 하는 거예요. 하면서 어디 갔지? 먹다가 왜? 먹다가 소매서가 없군요. 자, 소매서가 들어가 있습니다. 소리가 맛있군요. 다 넣어보도록 하겠습니다. 이젠 잘 되고 있어요. 배가 조금씩 안 부르다니 녀석. 맛있어 죽겠다는 녀석. 제 이름은 하트 똥땡바. 계속 먹고 있건. 이야, 터졌어. 거기들이 터졌습니다. 다 합치다. 한번 만들어 보도록 하겠습니다. 이거는 이제 그만합니다. 엄청나게 많이 넣었거든요. 근데 자꾸 빠졌어. 눈을 붙여보겠습니다. 저는 안 돼. 애착음을 로봇 만들 거야. 눈 붙이지 마세요. 그리고 아리 자꾸 대줘. 왔지. 자, 이를 내면. 색깔이 이쁜 괴물이에요. 네, 이거는 내 착한 괴물이죠. 자, 넣고 있습니다. 여기다가 말을 잘 안 해줘. 죄송합니다. 자, 넣어보도록 하겠습니다. 들어가. 오, 들어갔습니다. 또 들어갑니다. 괴물, 애착괴물 들어갔습니다. 자, 들어가고 있습니다. 자, 우와. 안 돼! 들어가! 들어가고 있습니다. 자, 들어가라, 괴물. 애착괴물 들어가라. 자, 색깔대로 해야죠. 자, 절대로 안 터집니다. 자, 개구리알은 정말 귀엽죠? 개구리알을 먹어버렸습니다. 개구리 먹였다. 개구리알! 어디 갔어? 다 떨어졌어요. 자, 밑에다가 떨어진 거 주워주세요. 자, 떨어졌어. 저기 밑에 떨어졌어요. 도와주세요. 야, 우리도 한번 목욕 한번 해볼까? 요즘 나라가 평화롭건. 나도 목욕 낼까? 여기 개구리 알 목욕? 재밌겠다! 오, 와우, 다 애치괴물이야. 우와, 특공대를 보내야 되겠어. 특공대 나와라. 치아, 내 팔 부러졌어. 이 더럽게 시리. 개구리알을 먹어버릴 때다. 우와, 안 들어오잖아. 안 들어와. 자, 그럼 들어갔어? 갈 거다. 다 죽이다. 밟아라. 으아, 개구리 목욕탕이 이상해. 개구리 목욕탕 도망가. 으아, 개구리 목욕탕 도망갈래. 다시는 올 생각하지 마라. 여기는 깜찍한 곳이야. 도망가. 개구리 알들을 또 구했군. 나를 아직 쓰러뜨리지 않았는데.
개구리 알들이 다시 풀어줬지. 도망가자, 도망가. 두고 보자. 오늘도 나라를 평안하게 지켰군. 하하하하. 그럼 오늘은 여기까지. 안녕.